นี่เรื่องตาตมีดีเย่ยินเนี่ยมาเชื่อเชื่อมีตาเนี่ยประเดี๋ยวมีมีนั่นลงฮัลโหลแม่เมฆลาบักเมียจันทร์เรียนเมฆเดงาเชนิกาเนี่ยเปลี่ยนเลยชูสุไลบาร์เองจันทร์เรียนเมฆเดงาเชนิกาเนี่ยทีนี้เดินเสบีเมจายองการ์โรสียาอีชูสิเฮียเดบัสซาเทโรบินิฮอซันยูโกเดินเสบีมาเวพี่บาร์เองเมียดีฮอซันยูโกนามเซมีมาจันทร์เรียนเมฆเดงาเชนิโกสักเป็นมันยาดีอุสุยสักเรียนเนบีอาบีตัวจาวาเมียအလုံးစုံချစ်မိတ်ဆွေချစ်ပြန်ပေါင်းစိတ်ချမ်းသာခြင်းကိုယ်ကျေးဇူးချမ်းသာခြင်းပြည့်စုံကြပါစေလို့လည်းကျွန်တော်တို့ရဲ့မြေတင်ငါ channel ကနေစုတောင်းမြတ်တာပို့သားလိုက်ပါတယ်ခင်ဗျာကဲကူဆက်လက်ပြီးတော့ဆရာကြီးကျော်စင်းရဲ့ဟောစဉ်ကြီးကိုဆက်လက်ကြည့်ရှုနားဆင်အားပေးသွားကြပါအောင်ခင်ဗျာအခုတင်ဆက်ပေးနေတာကတော့ကျွန်တော်တို့ရဲ့မြေတင်ငါ channel ကနေတင်ဆက်ပေးတယ်တာသမီးတွေရဲ့အရင်ထဲမှာဖြည့်ချင်းမြေတာနဲ့ပတ်သက်ပြီးမိမိနှလုံးသားမိမိရက်ဆက်စွာစရိတ်ပြခြင်းနဲ့မလုတ်တင်တာကိုမလုတ်ဘူးအချက်တကွဲချိုးနေဖြစ်မဲ့ကိစ္စကိုငါရက်တန်းကရက်မဲ့ရှောင်းမဲ့ကိုကိုကိုထိမ့်မဲ့ဆိုတော့အရာတွေကိုအခုရင်ထဲမှာစဉ်းစားတွေးတော့နေပါတယ်တူးနဲ့တူးရေရှည်အတွက်ကိုစဉ်းစားတွေးတော့ပြီးတော့မလုတ်တင်တာကိုမလုတ်ဘူးဆိုတော့အကြောင်းအရာတွေကိုအခုရင်ထဲမှာစဉ်းစားတွေးတော့နေတယ်မျောလင်းတောင်းတရည်မှန်းချက်ကတော့ဘဝနောက်ရေးအတွက်ခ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 က်ပင်ပင်မမမရှိဘဲနဲ့ဒေါသထွက်စရာစိတ်ထူစရာတွေမကြုံအောင်မဖြစ်အောင်စကားများစရာတွေအဲ့လိုဟာမျိုးတွေနဲ့ပတ်သက်ပြီးပြတ်နိုင်သမျှကိုယ့်ဘက်ကရှောင်မဲ့ဆိုတော့ဟာမျိုးတွေမျောလင်းတောင်းတနေပါလေမမျောလင်းမဲ့ဘလို့အမှုကြုံနေဆိုလို့ရှင်တော့ကိုချစ်တဲ့သူကိုဆုံးရှုံးလာဝေးကွာရတာကိုရဲ့လူအင်ဆန္ဒဟူသမျှဆွန့်လွှတ်လိုက်ရတာအဲ့လိုဟာမျိုးတွေကြုံတွေ့ရတဲ့စိတ်ညစ်စရာပူပင်တော့ကအနေနဲ့ကတော့နေရာထိုင်ခင်းကိုအကြောင်းပြုငွေကြေးကိုအကြောင်းပြုပြီးတော့ကို့မှာစိတ်ညစ်နေရတဲ့အဲ့တော့နေရာထိုင်ခင်းတည်စိတ်တိုင်းမကြပါပဲလေသူ့ဟာနဲ့သူဝင်ငွေလေးမဖြစ်သလောက်ဝင်ငွေလေးနဲ့ကို့မှာကျင်းနဲ့နေရတာမျိုးအဲ့လိုဟာမျိုးအတွက်ကြောင့်လည်းစိတ်ညစ်ရတာမျိုးတွေကြုံတွေ့ရတတ်ပါလေနေရွယ်တဲ့တင်းငွေသားသမီးတို့ရဲ့ကန်စတာမှာအချစ်စင်အချစ်မှန်မေတ္တာစင်မေတ္တာမှန်နေတဲ့ဂျုံတွေးရတတ်တယ်အဲ့တော့ရွေးချယ်ဖို့တော့အင်မတန်ခက်တာမျိုးတွေဂျုံတွေးရတတ်တယ်ကိုဘက်ကိုကြည့်ပြန်တော့လဲအချစ်စင်အချစ်မှန်ကိုယ့်ဘောကောင်းတယ်ဒီဘက်ကိုကြည့်ပြန်တော့လဲရွေးချယ်တဲ့နဲ့အဲ့ဒါလိုဟာမျိုးနှလုံးသားကိုဦးစားပေးရမလားအုံနောက်ကိုဦးစားပေးရမလားငါနှလုံးသားကိုငါဘယ်လိုလုပ်ရင်ကောင်းမလဲဆိုပြီးတော့အခုငယ်ရွယ်တဲ့သူတွေဖို့အဲ့ဒါလိုဟာမျိုးတွေနဲ့ပတ်သက်ပြီးအချက်ရိုက်နေတယ်ပေါ့ဗျာရင်ထဲမှာအဆင်မပြေမှုတွေဖြစ်နေတတ်တယ်အဲ့တော့အိမ်တော်ရှင်မိတ်ဆွေများအနေနဲ့ကတော့မိတ်ဆွေပေါင်းတဲ့ညီကိုမောင်နှမတွေနဲ့ပို့ပြီးတော့တင့်မြတ်သွားမယ်။သူတို့တွေကလည်းကိုယ့်ကိုအရင်တော့ကတော့အပြစ်တွေဝေဖန်တာတွေအဲ့ဒါလိုဟာမှုတွေပြောခဲ့ပေမဲ့ဒီချိန်မှာအဆက်အစအရရာကိုယ့်ဘက်ကရောသူ့ဘက်ကရောနှစ်ဖက်စလုံးကိုမျက်မျှတတ်တာစဉ်းစားတွေးတော့ပြီးနားလည်ခွင့်လို့ပေးတဲ့အဖြစ်မျိုးတွေချုပ်တွေ့ရပါလိမ့်မယ်။အိမ်တော်ရင်းနဲ့ပတ်သက်ပြီးစားရေးတောင်ရေးဇိမ်ခံပစ္စည်းအဲ့ဒါလိုဟာမျိုးတွေလည်းတိုးပွားလာပါလိမ့်မယ်ဗျ။စားရေးတောင်ရေးတွေလည်းအားလုံးစိတ်ကျဉ်တဲ့စရာတွေချုပ်တွေ့ရမယ်ပြေပြေရွှေရွှေနဲ့အစားတလုံးကိုကောင်းကောင်းမွန်မွန်ဒီကာလအတွက်မှာဖြစ်တတ်ပါလိမ့်ဗျ။စိတ်ချမ်းသာစရာတွေချုပ်တွေ့ရလိမ့်မယ်လို့ပြောဆိုလိုခြင်းဖြစ်ပါလေ။ဒီဝကနာပါလို့ထီထိုးခြင်းနဲ့တင်းငွေသားသမီးတွေကတော့ဓာရီရဲ့အနီးနားမှာရှားကြည့်ပါအဲ့ဒီနေရာမှာမိတ်ဆွေတို့အချိုးပြီးတော့ကနန်းတစုံတရာတွေ့ရပါလိမ့်မယ်ကဲညံလာလေးပြပြပြီးကောင်းကျိုးချမ်းသာရရှိဖို့ရတရာအနေနဲ့ကတော့အတောင်ပါသောတရဝါတွေကိုအစာကျွေးမွေးခြင်းအပြင်ကို့အတွက်ညံခက်တွေအားလုံးပြပြကောင်းမွန်ပြီးလက်လာပါရွှေလန်းသွားပါလိမ့်မယ်ဗျာအခုတခါနာစင်ရမှာကတော့တင်းလာသားသမီးများအတွက်ဟောစံကြီးပဲဖြစ်ပါတယ်ခင်ဗျာကဲအခုတင်းလာသားသမီးတွေရဲ့ယင်ထဲမှာလုပ်ငန်းတစ်ခုဝင်ဝင်တစ်ခုနဲ့ပတ်သက်ပြီးကို့မှာဘယ်ဥစ္စာကိုဘလို့ဦးစားပေးရင်ကောင်းမလဲဆိုပြီးစဉ်းစားတွေးတော့ရတာမျိုးတွေရင်ထဲမှာဖြစ်ပေါ်နေရတတ်တယ်။မျောလင်းတောင်းတရည်မှန်းချက်ကတော့ဝင်ငွေကောင်းသောအလုပ်တွေလုပ်ဖြစ်အောင်ကြိုးစားမယ်။နေရာထိုင်ခင်းကိုကြက်ကြက်နာနာပြုပြင်မိုးမှန်မယ်။ကိုယ့်ရဲ့လုပ်ငန်းနဲ့ပတ်သက်ပြီးခန်းခန်းနာနာထဲထဲဝါဝါဖြစ်အောင်ပြုပြင်မိုးမှန်ဖို့ကိစ္စတွေကိုဒါကိုယ့်ရဲ့ရင်ထဲမှာမျောလင်းတောင်းတနေပါလေ။ဒီချိန်မှာမမျောလင်းမဲ့ဘလို့ဟာမို့ကြုံမလဲဆိုလို့ရှိရင်ချိုးချံရတာချွေတာရတာလုပ်ငန်းတစ်ခုဝင်ငွေတစ်ခုနဲ့ဘဝမှာအဆင်ပြေပြေရက်တည်နိုင်ဖို့အခွင့်အရေးကောင်းတွေရရှိလာတာမျိုးတွေကြုံတွေ့ရပါလိမ့်မယ်ဗျ။ကျွန်တော်ရဲ့လိပ်စာကတော့ဖန်မြုပ်ရွှေချက်ဖအနီးနားမှာရှိပါတယ်ကျွန်တော်ရဲ့မျက်စောင်းတို့မှာ UBG အိမ်တုတ်ဆေးအဲ့ဒီကုမ္ပဏီရှိပါတယ်အဲ့ဒီ UBG လို့မေးလိုက်ပါကန္နာလန်ပေါ့နော်ဖန်မြုပ်တဲ့ကန္နာလန်ဘက်မှာရှိပါတယ်ကန္နာလန်အတိုင်းလာလို့ရှိရင်ကျွန်တော်ဆိုင်တည်မြို့ထဲရနိုင်ပြီးတော့မြို့ပြင်ဘက်ကိုထွက်မယ်ဆိုလို့ရှိရင်ဘယ်ဘက်ချမ်းမှာမြို့ပြင်ရနိုင်မြို့ထဲကိုဝင်မယ်ဆိုလို့ရှိရင်ညာဘက်ချမ်းမှာဖြစ်ပါတယ်အဲ့တော့မြေပုံမှာလမ်းညွန်မြေပုံပေါ့နော် Google မြေပုံမှာလည်းရိုက်ပြီးတော့ဆရာကျော်စင်ဟိဆိုအင်္ဂလိပ်လိုရိုက်ရှာလိုက်ရင်လည်းကျွန်တော်ရဲ့ဒီနေရာကိုတွေ့ပါတယ်ဗျကဲစိတ်ညစ်စရာပူပင်တော့ကအနေနဲ့ကတော့ဘဝနောင်ရေးအတွက်ငါဘလို့ဆက်ပြီးတော့စူးစမ်းရင်ကောင်းမလဲဘလို့လုပ်ရင်ကောင်းမလဲဆိုပြီးကိုကူကိုတွေးပြီးတော့မဖြစ်သေးတဲ့ဟာတွေကိုတွေးပြီးတော့ပူပင်တော့ကများပြီးတော့စိတ်ညစ်နေရတာမျိုးတွေဖြစ်တတ်တယ်။ငယ်ရွယ်တဲ့တနင်္လာသားသမီးတွေကန်စတာမှာဆိုလို့ရှင်တော့နေရာထိုင်ခင်းလုပ်ငန်းကိုင်ငယ်ဘဝရက်တည်မှုနဲ့ပတ်သက်ပြီးတစ်ခုလိုချင်တစ်ခုဆွန့်လွှတ်ရမယ်ဆိုတော့အကြောင်းအရာတွေကိုအခုကောင်းကောင်းနားလည်သွားတယ်။အဲ့ဒီအတွက်ကြောင့်နောင်ရေးအတွက်ကိုကြကြနာနာပြည်ပြည်ပြင်းရှောက်လန်းနိုင်ဖို့ကိုဒါကိုရဲ့စိတ်ကူးတွေအတွေးတွေအကောင့်တွေပေါ်ဒီအထိလှုပ်ဆောင်ဖို့အတွက်ကိုစဉ်းစားတွေးတော့နေပါတယ်ဒါငွေရတဲ့သူများဖို့ချစ်ချင်းမြတ်တာနဲ့ပတ်သက်ပြီးငွေရတဲ့သူများကတော့ဝေးကွာခြင်းခွဲခွာခြင်းတွေကြုံတွေ့ရတတ်ပါတယ်အကြောင်းအမျိုးမျိုးကြောင့်အထူးကြံစရာတွေဖြစ်ပေါ်တတ်ပါတယ်ဗျအိမ်တော်ရှင်မိတ်ဆွေများအနေနဲ့ကတော့ဘေးကျန်တဲ့အကျက်တဲ့ကြုံတဲ့အပြင်အောက်လက်ငွေသားကြောင့်စိတ်ညစ်ရမယ်ဘေးပတ်ဝန်းကျင်ကြောင့်စိတ်ညစ်ရမယ်ကိုကူညီခဲ့တဲ့သူတွေကြောင့်
อะเสียเงี้ยปูเหมือนตอกจงด้วยอะไรมิวพิจารณาได้อะกูยิงแค่ได้ตัวเดียวพี่แอมพี่ดอกขาปีดาบอ่ะอันนี้ด้วยจังไอ้น้องยี่นั่นเป็นแต่บีเอสเอ็มบีเอ็มบูเดจงด้วยอะได้ได้อะกูยังไอ้น้องแบบกับตู้ยังลงงานกูไปอุตส่าห์ปีเดชูได้ด้วยจังตู้อ่ะลูกกูไปเสียเงินได้เลยกูเสียเงินได้บุอะอันนั้นลูกหามูดีจังกูมาเสียดูว่าเราด่าตัวอะไรพิจารณาได้เนี่ยบลูแบบไอ้น้องเวสุดก็กางหน้าบ่เนี่ยเลิกมาเลิกไปปีนี่เนี่ยดูได้ซาลุชินดอกตาเรลุกูกางเนี่ยแบบแบบยามีดอกด้วยจีบ้าที่วัดนาบาลุที่โตเจนเนี่ยตอนนี้เราตาตาไม่ดีก็รอดยินยันทารีเนี่ยนั่นแบบดีกูเด็กกางจีบ้าอะไรซาลุชินดอกไม่สวยด้วยจูบีดอกกันนั่นจะส่งเดียร์ตุยอาบาลีไหมยันนารีบีบีกางโยชันตายาชีบุดอกก็รอดมีมีใจส่งเฮลี่อาตมิวมิวกูยันตังอ่ะตัวมโหตีลาชีเดตุมุมยาตัวปกุสีตาผิวเส้นเนี่ยปกุดีกูเป็นการผิวแดงเนี่ยอาพีกูด้วยเนี่ยนี่อารมณ์พี่พี่ก้าวมองตัวบาลีไม่ได้พี่อาวุธก็ฉันเลยบินน่าจะยังมาก็รู้เอ็งอ่านตามมีมาด้วยขอเดี๋ยวนี้ไปพี่บาลีเขมยังอาวุธฉันเลยบินรู้เอ็งอ่านตามมีมาด้วยจะไปต่อเอ็งอ่านตามมีดีเยี่ยนเลยมาเป็นไหมเป็นไหมบาสิจะจันทร์น่าชูซ้ำไหมผมว่าเยี่ยดีมูเนี่ยไปแต่บีมาเอามีเอามีเอาส่งส่งซาซาเยี่ยเยี่ยวงวงจะจันทร์น่าชูซ้ำบุตรดีส่งซ้ำบุตรดีอากูยี่เนี่ยมาเส้นซาดูดอนี่บาลีมีอะไรต้องได้ยี่มันจะก้ารู้มิมิกูกูมิมิโอซาอาณาจิมาเนี่ยตุลีเอาพี่อ๋องกูกูกูเลซ่าย่าเนี่ยตุลีเอาพี่อ๋องมาพี่พี่อ๋องจูซ่าเมย์เฮซูบีเดะแมนดิแทนดิชาดาส่งพี่เช็ดดิแข่งแข่งมามาส่งพี่อะไรอ่ะแต่ลูกหามูดิจงดูอยากจะบาร์เดะมันมีอะไรไหมปลุกความมุ่งจงเลยสุลเชนอ่ะไอ้ยาอารมณ์กูเจาะไข่บีดอกูเย่สนะกูเย่เอาเมียมุ่งแต่ลูกหามีกูอุซาเบบีดอกลูกเด่นลูกได้ดาวกูจะจันนันอากงเดพัวร์ละลูกว่าละส่งพี่อะไรมิวดิจงดูอยากจะบาร์เดะเนี่ยเซียเซียปูเป็นตัวแต่ลูกอาจารย์เนี่ยพอละได้เลยอันนี้ลูกพอได้เฉยมาไปอุตส่าห์บอกลูกอุตส่าห์พยายามมาดูดีลูกอะไรก้าวเนี่ยฮะโหลูกอะไรก้าวเนี่ยดีลูกอะไรง่าบอกก้าวเนี่ยดีเบลูกอะไรง่าบอกก้าวเนี่ยไอ้มาพยายามวิ่งออกกูมาเมียอุตเตกันลูกตัวลูกเช็ดได้ปะเลยเปล่าไอ้รถจ้าจ้านานายี่สิบด้วยยี่สิบด้วยจีบว่าเช้าตามไอ้ลูกกูอุตส่าห์ไปบ้างแล้วตัวล้อประสานยามไอ้ลูกแล้วตัวล้อเส้นบีไอ้ลูกกูมาเส้นตาบ้านเนี่ยยี่สิบด้วยกูเส้นตาบ้านง่าได้ที่ตัวเองน้องที่เชิงน้องเนี่ยบ้างยาตัวจ้าเองสุดเลยตุยลีก้าวเนี่ยแต่ช่วยเรียยีโบซีไรกันเลยกูดีเราเก่าเนี่ยตัวชาบีขนาดไหนอันนี้เราแบบเปียดตัวบีอันนั้นเราหามูเรียวมาเส้นตาบ้านเลยเนาะยีชีด้วยกูแบบเส้นตาบ้านเนี่ยอยู่ได้เองอ่ะตามที่ดูเองการจะทำอะไรสูงเช่นวันนี้เสียสิ่งที่ใกล้เสียอะไรจงดูอย่าเด็ดเด็ดเออกูอยากเอาเมียมูเรียเลยส่งเชื่อมนารีเอเซมาบีราเรียจงดูอย่าเด็ดบ้านเลยเนี่ยกูยีเวดโตคุณยีเก่าเนี่ยแล้วส่งเชื่อมนารีจงดูอย่าเด็ดเด็ดไอ้เม็ดดิเปียสีตัวเลยสุดโตเงยเวดดูเลยอันนั้นเราหามูเรียเช็ดไอ้น้องเชี่ยไม่สวยงามนี่เด็กอะรอกูตีจริงตัวกิจสาวุลีลามะส่งแซมะตาตมีดีลูลามยาวผู้น้องยืดด้วยด้วยบูระอันนั้นลูกหันดูดีผู้เป็นตัวการมีอะไรอ่ะเบี้ยกูยังไอ้น้องไปบุ๋มในงานมาแค่เนี่ยสี่แสนหน้าเลยเนี่ยกูมาผู้เป็นตัวการมีอะไรดูดีพี่เด็ดเด็ดแล้วพี่รอกูยังขนาดกูชูสาวุลีสี่แสนไม่จ้าบูอันนั้นลูกหันดูดีจังสี่แสนยี่ร้านดูดีพี่เด็ดป่าเลยเบี้ยไอ้น้องยืดเนี่ยไปตมีตายาบูด้วยกันรออันลงสอดอ่ะคลีอันลงสกัดได้ดอกคลีดีกูชอบมิวจินนับไปดูตัวกูตัวโลจินดอกอายาดีกูและสังเวจินตัวกูอันลูไลเชนอันลูหามูดีลูกวิไลเลยเส้นเห็นเองอาตาตมีดีการก้าวต่อไปเลยมั้งไอ้น้องยืดเนี่ยไปตมีก่อนเนาะแกที่วัดนาบารุที่โจจินเนี่ยไม่สวยดีกันรอไทยกงเนี่ยนี่นามาชาจิบาไอ้เนี่ยมาไม่สวยด้วยจูบีแม่กันนั้นกระทรวงเดียร์ตุยอาบาลีแม่เนี่ยนารีบีเบียวบีก้าวโจชันตายาชิบุยเรียนนี่เนี่ยกันไอ้เราปูผ้าคลีดีไอ้ยองลีดีเต้าเตลีดีไอ้ตัวลูกซาดีอาพี่ไอ้ตัวลูกอากงมิวลีดีกูซาจุยบีอังจุยบะยาอังจุยบะไอ้เราตาจ้าลีดีชาบีเม่ทันยาเคลีดีชาบีเม่ทามิลงลีดีชาบีเม่ไอ้ตัวลูกฮามูลีลูกจีบะไอ้ตัวลูกลูกไรเช่นอาพี่กูด้วยเนี่ยนี่เลยอาลงจีเจ้าตัวบาลีเม่เด็ดยาแล้วลาบาลีตัวมาดูวังกุ้งตัวบาลีเม่ไอ้แดงนี่ลูกจีได้ปะเอากูเด็กอ่ะสั่นหน้าเสียมากันเนาะปูดูตานี่มาด้วยพอเดี๋ยวจีเบี้ยพี่บาลีเขามีอ่ะแกปูดูผู้ตาตุ้มยาปูเจ้าจ้าน้องเชี่ยไม่มาน้องเชี่ยจงเนี่ยกิสาพี่แม่กิสาบุตรด้วยบิดอยินทบมาเนี่ยปูเป็นตัวการมีอะไรเด็ดเด็ดสาจุสาแดงสาจุสาแดงเนี่ยปัตตบีเลยด้วยบิดอปูเป็นตัวการมีอะไรอ่ะพี่ขยี้ตัวละแม่กิสาสาจุสาจุสาแดงเนี่ยปัตตเด็ดกิสาดีด้วยเลยกูมาสิ่งเงี้ยรามิวมาพี่ตรงรามิวอ่ะตัวลูกแค่แค่ผู้ผู้ยินเนี่ยยินสายรามิวเลยจงด้วยเด็ดเด็ดเนี่ยเล่นต้องได้ยินมาจากการรออาคู่ตัวกินเนี่ยอ่ะแต่ไม่วันยองพี่บุเองของยาของเนี่ยนิทานบุที่จะพูดมาพี่เอาวันนี้ทุเรียนเจนนานานาไต่ไต่วงวงเนี่ยบอกว่ามาพี่บอกช่วยเพี้ยนไหนเอาพลอยลงอีกก้องเลยสูบีดอดายีเวจีอากงเดพอบุเนี่ยเล่นต้องได้รามิวดิพี่บอกนี่บาร์เลยมันเนี่ยเล่นไม่เป็นลูกหามุจงเลยไอ้เราบอกว่ามาอภูเนี่ยยันนาบีซีดีเว้นละละซิงคันบีซีจีดีเว้นละละไอ้เรากูอยากบอกว่ามาไม่ยาชีดอบูลุเทน่าตัวยาดิแล้วเว็บไปไหนยาชีรามิวจงดูยาบาร์เลยไหมยาพี่ดอกกูยีก้องเนี่ยดิฉันมาเป็นแม่สูบีเชนเลยอ๋อจะอาณาจิมาตัวมิวต้องมีจีดีเย่กูยีมาซามูดิจงดูยาเด็ดเด็ดจันยังเป็นมูดิจงดูยาเด็ดบาร์เลยเบียสิ่งที่เสียปูเป็นตัวการนี่เนี่ยก็
ไม่สวยบางเนี่ยจ้ามาเมียนางเงียมากงเงียมาอะไรที่ดูยี่บีดอกกูมาใส่บุญยาเด็ดเด็ดเด้อแล้วด่ากันรอตัวเมียเนี่ยนิจจาบอมาดูยี่บีดอกเส้นยาดาปูดาบมเนาะมันชี้ได้เปอร์เซ็นต์ยังยาวมันลดลงเลยเลยอจุยบอกยาแล้วอจอมยันน่าดูไปอะไรสุดเลยอจุยเนี่ยปัตตานีกิสักกูว่าปียาเมกิสักยาเมกิสักมันทำยากูอจอดูไปเรบ้าตาวันเมื่อสู้ดูดูยาเลยอจอมยันน่าดูไปบ้านเนาะเก่งเงี้ยเว้ยบุรุษผู้ตาดมีดูเลยการซาตามาสุดเลยเนาะปูบีดอเช็ดได้เช็ดเมียนู้ดได้เมียนู้อะไรตัวเดาเดียร์แท้ปูบีดอเดียร์เดียร์กางดอแต่ย้อนสิ่งนี้นางคุยชีนางว่าเราอยู่ในจงดูยาเด็ดเดอเช็ดสิเช็ดมันนี่ในจงดูยาเด็ดเดอกูเหยียบว่ามากูแท้ปูบีดอตู้เช็ดมีเดียามีอยู่ในจงดูยาเด็ดบาร์เลยเนาะอะไรอะไรจะมาพิจารณาเนาะต้องนายทัวร์เลยไอ้ลูกเมียกล้ากาจีเดจีเดกล้ากาจีเดนายคุยไว้อะไรอะไรกล้ากาเลจีบีดอจันโอกับยาลียีจันโอกับยาลีเกาหลียีเดบีเดบีโออากับยาลีกางเนมาแดนซี่นี่ละมันยาอยู่เว้ยอะไรเนี่ยกูดีไม่ได้เลยจะจำไม่ได้มันรู้ยี่อะมันมันดีหรอกองเนี่ยมาโปรได้เฉยงูเกาหลีอะไรกองตัวไปอาจารย์ยังกองโปรได้เฉยมาท่าเราดูว่าอะไรดีพูดด้วยแต่ผมไม่เชื่อในตัวอ่ะคุณยี่กองมาไปน้ำมาลงไปดีซาตาลี่ยังกองเนี่ยน้ำมายี่ไม่สุ่ยจะแต่ลงเส้นตาลงมาโปรเราอะไรดูมีอ่ะคุณยี่น้ำจริงยังไม่ยาเราเนาะแล้วยาเราเฉยมายาตัวกูด้วยลูกบ้าไม่ใช่ป่ะเนี่ยอ่ะแต่จีเลยเช่นเช่นจะดาวสุดาลูได้มาชีบาร์เลยแล้วอะไรเนี่ยงารู้ว่าปีกายามาอยู่เลยมาหกบาบูชิดแก่เอากูกูกูก้าวหน้าบ่ตรียาเราบาปเลยเบียวราบ่เสียชั้นตาราบ่เงี้ยมือเงี้ยดุลีเดียบยามบ่ราบ่เนาะเราก้าวมาเลยเนาะมันก้าวหมู่ลูกแกไอ้น้องเชนบอกว่าดาดมีดุลีการจารามาสุลเชนเนาะยาดมีอาวุธเนี่ยมันยาวยังไม่ได้ในไหนกูปูบีดอกยาวของชูดามเนี่ยปูบีดอกปูบีดอกคุณยังก้าวในยาชีอย่างลูกไหมชูดามเนี่ยชูดามเนี่ยสู้ดามเนี่ยสู้ดอกแต่ตัวดุลีเนี่ยยังไม่มาปีนี่บีดอกชูดามเนี่ยสิ่งดีไอ้ยังมีอะไรจะบาร์เลยไอ้หนองยีเนี่ยไปแต่ละวันเรากู้บ่กู้ยังไอ้หนองไปกับจีจีนานานุนุทุยทุยชิจิเก่งๆอ่านในรามุขเชิดเด็ดแต่แม้แต่เกเรจ้าเนี่ยตู้ยังยีเนี่ยมากู้บ่ท่าเรียนมีดาลีอ่ะมีหมูตองมากะจีมาบาร์เลยมีหมูตองสุดาตู้ตัวการอตีหนองปีเดียวไหมแม้แต่มาทานเราไอ้ดอกอินเนชั่วเนาะบัดดี้เกนว่าเราเนี่ยง่าวบลาวเชลเลอร์ลุงมีเกล้าง่าดีเนี่ยมีหมูตองเราเชิดเดลุยกเกล้ามีหมูตองงามมีหมูแต่แม้แต่ง่ายยีเนี่ยมันมีหมูตองมากะบาญญาบ่เนี่ยอัดลูกกู้บ่กูโชคได้ตัวแกโชคดีในน้องมาท่าที่วัดนาบาลุที่ทุ่งเนี่ยไม่สวยดีก็รอปัศน์อายังเวเนี่ยเอาเมียเนี่ยตุลีเนี่ยเวงเวก้องเนี่ยตุลีเนี่ยมีน้ำมากกว่าได้กอดเชียงอาเชียงกูด้วยจูบีตัวกันนั้นจะส่งที่อาเชียงตัวบาลีเนี่ยยานาเรียนเปรียบพี่ก้องยูเชียงน่ะยาชิบุยยานี่เนี่ยก็รอกูยังมีด้านสุดใจพยาบุคีตัวละพยาชวนเสียนี่ยาลีตัวละปั้นเจนี่ตัวละซาตอกไซนี่ตัวละอันนั้นลูกหามูดีตัวบีบาอันนั้นสูรุเชียงเนาะไม่สวยด้วยแล้วละบาลีพูดแล้วไหมอันนี้นี่แหละอารมณ์เปรียบအခုတခါဆက်လက်နားဆင်ရမှာကတော့ဂျာတာမရီသားသမီးများအတွက်ဟောစဉ်ကြီးပဲဖြစ်ပါတယ်ခင်ဗျာဂျာတာမရီသားသမီးတွေရဲ့ယဉ်ထဲမှာမပြောပါတော့သေနောက်ရှက်ဖြစ်စရာတွေကြုံတွေ့ရတတ်တယ်နောက်ပြီးတော့ကိုလက်ရှိနေထိုင်သောနေရာမှာတည်တက်ပို့ပြီးတော့အောင်မြင်မှုရအောင်စူးစမ်းမယ်အဲ့ဒါလို့အတွေးတွေကိုအခုယဉ်ထဲမှာစဉ်းစားတွေးတော့နေပါလေဝေးတပတ်စားပေးနေဟောနေတယ်ခဏနေမလားညောင်းလင်းတောင်းတာကြီးမှန်းချက်ကတော့အလဟဒါမဖြစ်အောင်ကြိုးစားမယ်ဝင်ငွေကောင်းတဲ့ရရှိအောင်ကြိုးစားမယ်မကုန်သင့်တာမကုန်အောင်ငါဘယ်လိုလုပ်ရင်ကောင်းမလဲဆိုပြီးတော့အလေအလွင့်နည်းနိုင်သမျှနည်းအောင်ကြိုးစားဖို့အတွက်ကိုအခုယင်းထဲမှာမျှော်လင့်တောင်းတနေပါတယ်ကဲမမျှော်လင့်မဲ့ဘယ်လိုအမှုကြုံမလဲကိုယ့်ရဲ့မိတ်ဆွေပေါင်းသင်းအကြံဉာဏ်ပေးတဲ့အတိုင်းဆက်လက်ကြိုးစားကြည့်လိုက်ပါအောင်မြင်သွားပါလိမ့်မယ်သူ့ရဲ့အကြံဉာဏ်ကိုယ့်အတွက်နော်အရန်တန်ဖို့ရှိသောထီပေါက်ထားတဲ့ကိုတန်ဖို့ရှိတဲ့စကားလုံးတွေအကြံဉာဏ်တွေဖြစ်သွားပါလိမ့်မယ်အဲ့တော့ကိုယ့်ရဲ့မိတ်ဆွေပေါင်းသင်းအကြံဉာဏ်ကောင်းကောင်းပေးတတ်သောမိတ်ဆွေပေါင်းသင်းရဲ့စကားကိုနည်းနည်းလေးနားဆုံးလိုက်ပါအဲ့ဒါဒီမိတ်ဆွေတို့ညံပွင့်သွားမယ်အခုရေကောင်းဖြစ်သွားပါလိမ့်မယ်နော်စိတ်ညစ်ရပူပင်တော့ကအနေနဲ့ကတော့အရာအလုံးကိုစွန့်ခွာခဲ့တဲ့ကိစ္စကြောခိုင်းခဲ့တဲ့ကိစ္စတွေကြောင့်ကို့မှာသူတို့အတွက်ကိုစိတ်ပူရတာမျိုးယင်ထဲမှာတမျိုးတစ်ပုံလေးအာနာမိတာမျိုးစိတ်မကောင်းဖြစ်မိတာမျိုးအဲ့လိုဟာမျိုးတွေကြောင့်ကို့ရဲ့တစ်ဖက်လှည့်ပြီးငိုနေတဲ့မျက်ရည်ကိုသူတို့မမြင်ဘူးဗျနော်အဲ့မမြင်ရတဲ့မျက်ရည်တွေကိုကြားတဲ့မျက်ရည်တွေကိုသူတို့မမြင်တဲ့အတွက်ကြောင့်စိတ်ညစ်ရတာမျိုးတွေကြုံတွေ့ရတတ်တယ်ကို့ရဲ့ယင်ထဲမှာသူတို့ဘောဘလောက်ကြီးမြင်တာထားတဲ့စိတ်ကောင်းစိတ်နာကောင်းထားတဲ့ဘလို့တန်ဖိုးထားတဲ့ဆိုတာတွေကိုပြောပြလို့မရပဲမရတဲ့အတွက်ကြောင့်စိတ်ညစ်ရတာမျိုးတွေကြုံတွေ့ရတတ်ပါတယ်ဒီနေ့တော်ကြီးရဲ့တယ်လန်းနေပါလားကဲငယ်ရွယ်တဲ့ကြာတာလေးသားသမီးတို့ရဲ့ကန်စတာမှာအဝေးတနေရာကိုဆုံဆုံစားစားချူချူစားစားသွားမယ်လာမယ်ကိစ္စဆွန်သားမယ်ကိစ္စအလုံးလုံးမယ်ကိစ္စတွေကိုကြာကြာနာနာအကောင်ပဲပြောလိုက်ပါအခုမအောင်မြင်ပေမဲ့ရေရှည်အတွက်ကို့အတွက်တန်ဖိုးရှိတဲ့အခွင့်အရေးကောင်းတွေဖြစ်သွားပါလိမ့်မယ်လုံမိတာငါအတွက်အရန်ကိုကောင်းတယ်ငါကျင်တတ်တယ်ဆိုတော့ပီတိဖြစ်စရာတွေတန်ဖိုးမပြတ်နိုင်တာတွေနောက်တစ်ချိန်မှာဖြစ်သွားပါလိမ့်မယ်ဒီချိန်မှာအစားပြုတဲ့လုပ်ငန်းကိန်းကကြံစည်တဲ့ရည်ရွယ်တဲ့ကိစ္စနဲ့ပတ်သက်ပြီးနောက်တစ်ချိန်အတွက်အောင်မြင်ဖို့ဆိုတာဖြစ်လာပါလိမ့်မယ်အိမ်တော်ရှင်မိတ်ဆွေများအနေနဲ့ကတော့ဝင်ငွေကောင်းတွေရရှိမယ်စုဆောင်မိမယ်ဒီချိန်မှာကြာကြာနာနာစုဆောင်မှာချူချူစားစားလုပ်ပါလို့အကြံပေးခြင်းပါတယ်အိမ်တော်ရေးကိုတစ်ဖက်လူကိုစိတ်ချမ်းသာမှုဖြစ်အောင်ကိုယ့်ဘက်ကစိတ်ထားလေးပေါ့နော်အဲ့ဒါလိုဟာမျိုးတွေလုပ်ပေးလိုက်ပါကို့
ตัวอัตราจีเวมาเส้นตาบานเนี่ยแต่เพื่อหลุดตัวกูแทบวิ่งเส้นตาจีไรปะตู้นี้อะก็วิ่งวิ่งขันตาจีไรปะอัตราโซลูชันอย่าอารมณ์อะตายอย่าบ้าบอลเลยเนาะทีวังนาบาลูทีทูจีเนี่ยจะทำให้ตาตมีดีกับมิมี่เย่ยินด้วยมิมี่เย่ดูดูมามิมี่ไอ้ยันเชิดตัวคลีรีเย่นกทวดสกาวนับไม่เก่าจีมาอัตราโซลูชันไม่สวยด้วยจูบีโตกันแน่จะส่งเดียร์เชิดตัวบาลีเนาะเกณฑ์เนี่ยนะที่เราพี่กองยุ่งช้านะยาชีบุยเรียกอะไรก็เนี่ยตัวละก้องงาตัวละก้องลองทาระอาจารย์ชาดาระอัตลูหามิวริกูด้วยลูกเชียนลูกบีบะเจ็ดเลยยาระบ่เงี้ยเลยยาระบ่อัตลูหามิวอาจารย์จัดตัววารีด้วยยิ่งสิ่งไม่เสียบานเลยลูกบีเลยเวียบีด้วยเนาะอัตลูหามิวลูกบีเลยอากองไอ้ยี่ตัวการเราผู้บังหัวใจตลอดลูกแต่กองลดดอกกู้ดูดมิวบ่นักกองลดดอกกู้ดูดมิวบ่ต้องกองลดดอกกู้ดูต้องมิวบ่ยามยามลดไหนเลยกู้ด้วยกองลีเบ่บ่เนาะไอ้ยี่ตัวสุดาก็ลูจีบีด้วยเยอะละแต่ชั่วฮาริอาเย่ด้วยเทลุยาแต่ชั่วฮาริอาเย่ด้วยเทลุยาใจตลอดลูกเนาะยามยามลดดอกยามยามกู้ดูยาละบ่ฮัลโหลอากูเด็กค่ะเสร็จแล้วนะเสียงมาก็รอต้องจ่ายตามมีมาด้วยห้องจะยี่เบี้ยพี่บาร์เลยขมยังแกต้องจ่ายตามมีมาด้วยต้องจ่ายตามมีเรียยินเนี่ยมาเงินเสียงต้องจ่ายเลยว่ากันแต่ห้องเสียงพี่อะไรตู้ดีเนี่ยเปลี่ยนเลยส่งด้วยบุกกิจสัตว์ที่ยาเสียเจ้าหนี้พันตีแม่กิจสัตว์อากูยินเนี่ยมาเส้นสายด้วยตรงนี้บาร์เลยตู้ก็กู้บอกกองเนี่ยงาเนี่ยจะตู้บอกเปลี่ยนกองบุกงาไปรู้ลูกอินกองเลยสุดตัวเจ้าหนี้เลยอากูยินเนี่ยมาเส้นสายด้วยตรงนี้เลยมีเอาเลยต้องจ่ายยี่แม่จะก็รอการซื้อมูมองเลยลามาตู้ยี่ก็จ่ายเด็ดใส่บุหรี่ยินเนี่ยมาน้าจอมาลงนะซาดีอาชีพอะไรลูกหามิวดีพี่บอลนี่อ่ะเด็ดๆไอ้ลูกมึงเนี่ยมาคุยบีกับเจ้ากับพี่มาคุยบีกับสิงห์กูแบบนั้นอะกูมันย้อนเลยแม่ไปดูหามิวจอมเลยวิจารณ์ตัวเซนีกูยิ่งมาซาไลตุลมิวเนี่ยเล็บพี่ไลตุลมิวอันอ้อตัวละอ๋อเอาเงี้ยมุจิจิมามายาชิบาลีไหมหากันเห็นเนี่ยอันอ้อตัวละอ๋อกูกันซาดากองลาลามิวจงดีอาบาลีไหมดีใช่ไหมใจขาดลูกก็เอาเงี้ยบีเซนีเสียปูเป็นโต๊ะกันในเด็กก็รอเนี่ยไทยเงี้ยหัวจอมเงยเว้ยได้เต้าจ่าตาตมีด้วยกันจ่าตามาชี้สิชี้มันมาหกท่ากูชี้สิชี้มันเทนเน่กูบอกมาเก้าเนี่ยตุกูแต่ย้อนเสียนตัวมีเดอันนี้ตัวจังกูกูนองได้ยาลุ่มส่งนามอยู่ดีตัวจังขันซาได้เต้าจ่าตาตมีดีชี้สิชี้มันมีตาเสียมีตามาหกท่าดีตัวกูเก้าเนี่ยมาเทบานเน่เนาะเก้าเนี่ยมาเทบานเน่เชิงแต่ยังง่าด้วยการเก้าเมื่อตุง่าอู่ตรงนี้ยังชี้เมื่อตุเนี่ยง่าส่งมาปะนี่เนี่ยวิโรเลยบาเจ้าเลยสุดเลยปงนามอยู่ยินเนี่ยมาตัดตองตัดพี่อ๋อกูบอกบาบาพี่อ๋อแต่แพ้กับเก้าเนี่ยแพ้กับยังตัวจีไรปะตุเนี่ยแล้งควยอะไรง่าด้วยเก้าเนี่ยกันจะมาอยู่ดีพี่มาหูรู้แล้งควยอะไรตู้ง่าบ่ไม่ใช่ผู้เลี้ยงยาเลยบางทีเลี้ยงง่าด้วยด้วยจงยาเลยไอ้ที่ลุงนุ้ยเขาเนี่ยไปกับยามีดอกกูเปลี่ยนด้วยที่ไรบ้างอะไรส่วนตัดดองตัดตาใช้ตัวบาลีเนาะแกไอ้น้องเชียร์ไม่สวยงามตัวการอ่ะเสียดมาบีเรนเซียซาดีอาพิ้งกูว่าเราบีเรนเซียเนี่ยสกัดบัวดีน่าท้องเนี่ยสุดบีเรนเซียจะยังบีเดได้กูลีซ่าอะไรตัวยังจะยังบีเดได้เล่าไรค่ะไอ้ยาอาลงเส้นบีตัวเลยไหมเนาะยินได้มาจินได้ตัวเลยไหมไอ้ที่ลูกหามูรีไอ้น้องเลยดีจงดูยาบาลีไหมลงงั้นแกงงั้นเนี่ยปัตตาลูกว่ารอน่าอุ่นน่าแพ้ยิ่งยิ่งไหนไหนชูซาเลยด้วยจ้ะเอาเงินหุบสุดตัวแป้นไหนกูยาวฉีดตัวบาดีไปเลยเนี่ยทีวัตนาบาลูทีทัวร์เจเนตเอาจ่าตาตมีดีการ์โรอันนี้ยองกามยาไซเกมยาอัตลูหามิวเนปเปอร์ดิวได้เก่าเชียร์อาพิ้งคู่ด้วยชูบีเด็กกันนั้นจะสุดเดียวชูตัวบาดีไหมแกเนี่ยนาฬิกาเปลี่ยวมีกองยุ่งเช่นน่ะยาชีกูยาเดียนี่เนี่ยการ์โรคลีเด็กกูมูกาอินจีซาดีอาพิ้งอัตลูหามิวจะส่งเดียวได้สองปีไหลบ้าเวปีไหลบ้าไอ้ดูเวชအဖျားပြားရရှိပြီလက်လာပါပူနာပါလိမ့်မယ်လေဗျာဒါကဆက်လက်နားဆင်ရမှာကတော့စနေသားသမီးများအတွက်ဟောဆန်းကြီးပဲဖြစ်ပါတယ်ခင်ဗျာကဲစနေသားသမီးတွေရဲ့ယင်ထဲမှာချစ်ချင်းမေတ္တာနဲ့ပတ်သက်ပြီးအောင်မြင်မှုတရဘူးစောင်းဖို့ကိစ္စလူပုံတွေမှာစကားပြောတဲ့ကိစ္စကိုယ့်ဘက်ကအနိုင်ရဖို့ကိစ္စခရီးသွားတဲ့ကိစ္စအဆင်ပြေအောင်လုပ်ဖို့ကိစ္စအစစအရာရာတွေကိုယ့်ဘက်ကအနိုင်ရအောင်ငါဘလို့လုပ်ရင်ကောင်းမလဲဆိုတော့အကြောင်းအရာတွေကိုအခုယင်ထဲမှာစင်စားတွေးတော့နေပါလေမျောလင်းတောင်းတရည်မှန်းချက်ကတော့ဒေါသထွက်စရာတွေဘလောက်ပဲကြုံကြုံအဲ့ဒီဒေါသတွေကိုငါထိ ंछ ုံမယ်သူများကိုဒေါနဲ့မောနဲ့ရန်တွေ့ရင်လဲငါတန်းရင်သမျှပြီးခံမယ်ဆိုတော့မျောလင်းချက်တွေစင်စားမိတာမျိုးဖြစ်တတ်တယ်ဒါကကိုယ့်ရဲ့ရင်ထဲမှာကြိုတင်စင်စားမျောလင်းထားတာအခုချိန်မှာမမျောလင်းမဲ့ဘလို့ဟာမို့ကြုံမလဲဘဝနောင်ရေးအတွက်ဖြတ်တန်းရမယ်လက်ကြံချိန်နေသည်မရေရမသေးကြဆန္ဒဝါဝဖြစ်သွားတတ်တယ်အရင်တော့ကရေရသေးကြတဲ့ကိစ္စတွေဒီချိန်မှာအလဟတ္တဖြစ်သွားတာမျိုးကြုံပြရတတ်တယ်အဲ့တော့ဘယ်အရာမှပုံသေးမတွက်ပါနဲ့ဖြစ်ပြီးရင်ပြက်မယ်နော်ပြက်ပြီးရင်လည်းပြန်ကောင်းမှာဒါလောကဓမ္မတာပါပဲဟလာကျွန်တော်တို့ရုပ်ရည်တွေငငယ်တော့ကတော့ချောမောလှပတာပေါ့နော်နဖူးကြီးဒီလိုကြီးလည်းမပြောင်းဘူးအဲ့တော့မျက်နှာလေးရတဲ့ဒီလိုကြီးပြည့်ပြည့်ကကားကြီးမဟုတ်ဘူးအင်မတန်ချစ်စရာကောင်းတယ်အမလေးကိုပြောတာအသက်ကြီးလာတဲ့အမြပရေတွေတော့လာမယ်စိတ်တိုင်းမကြစရာတွေဖြစ်လာမယ်မျက်မှန်မပါရင်အဆင်မပြေတော့ဘူးဟဲ့နော်သွားတွေကလည်းရိုင်နေလာမယ်ကျိုးတင်တာတွေကျိုးမယ်ပေါက်တင်တာတွေပေါက်မယ်အဆင်မပြေတော့ဘူးလေအဆက်စားရလက်ပေါင်းသားကြီးတွေကြည့်ပြန်တော့တွဲလာမယ်ဒီလိုဟာမျိုးတွေပေါ့အဲ့တော့မျက်ဤကြီးတွေကျလာမယ်
ยาคงมวยดีปลาลามเองยาดาวมวยดีอะไรไม่ใช่ตัวลูกพี่ละเออกูกูกูเจนเนาะตัวบ้าสนิทตามีมีเนาะสิ่งนี้จะปูเป็นตัวการในเนื้อโรคกูยังยี่วันจะยี่มันจะดียังยังติดสองรวยชดตัวได้สุดเลยด้วยจ้าสิ่งกูสิ่งแดนเนี่ยอากงเดาพอรู้ลงว่าไม่ยาเราอันนี้ด้วยจ้าสิ่งนี้อะไรมีจงดูอย่างเด็ดไอ้ตัวดีลูกพี่ตัวเลยดีลูกลูกจ้าดาบฮูลูกพี่ตัวเลยฮูลูกลูกจ้าดาบบางทีจะสิ่งนี้ไม่เลยเนาะแล้วชาวลูกไม่ยาเราสิ่งนี้สิลูกไม่ยาเราแล้วชาวตัวไม่เปล่าแล้วสบายลีโร่ยาวงามสีดีเลยดีลูกมีอุบะเนาะไอ้ตัวมีอะไรแล้วชาวตัวงามสบายลีโร่จีเลยมาสู้บ่าวดีลูกมีอุบะเนาะไอ้ตัวแล้วชาวตัวเลยลุยตุยน้องมาไปโอ้งาสีเดียพนักเลยตัดตองตัดตาสีเดียมาสู้บ่าวเลยดีลูกมุกกุกุบีอันบีโร่ตุยบ่าเนาะราสุสิตตัดตายายาบาลิงจันนโร่ไอ้ใจไม่ตุยเลยแกเงยเวรสนิดามีด้วยกันซาดามามีด้าสู้ส่งความเปียเปรย์กิสารีจังคู่มาน้องได้ยาดามุสิมาเข้าหนามอยู่ดีกุยโยขันซานีอ่ะเด็ดไอ้รู้วิ่งวิ่งเรื่อยเปล่ากองๆมีด้าสู้จังหวะเปลี่ยนเส้นสายเองเส้นยี่สิบอีพีเด็ดไอ้รู้กุกุกุเงยจีมาลาการยิ่งใช้มาลาอัตลูหามูเรงเงยเงยเนี่ยสู้ยิ่งบูบานมูเรพี่เด็ดเด็ดบางการยิ่งมาไม่ได้บางมันเงยมันจีอูเนาะยาอารมณ์ว่าตู้อารมณ์ลู่ตู้หันเนี่ยตู้จังป่าบีดาบเลยเนาะเงยจีเนี่ยเฮ็ดขลิ่นเงยจีเลยมาดามาลงเนี่ยอะไรกะตัวบาดายเนี่ยเที่ยวกันละเงยจีมันสุดมาลงดอกดิไอ้ดอกมาลงดอกพิจารณาไม่ได้ดอกพิจารณาไม่ได้ดอกอันนี้เกินว่าราบอ่ะเราสู้รู้ราบอ่ะเว้ยพิจารณาพิมาสู้รู้เฮ้ยเงยจีเลยมันมาลงเนี่ยเนาะที่ลุงมือเบี้ยวละเนาะมันเด่นดอกลูกเงยจีแม่สุดเลยสักการ์เนี่ยตัวพอมไรด่ะแกไอ้เน่าเชี่ยไม่สวยเนี่ยตัวการ์ร็อกชาวชาเน่าเชี่ยไม่มาเน่าเชี่ยจงดูอย่าเด็ดเด็ดชิดตูนอู่จ้ามาขล่าวสันเนี่ยตูดีเนี่ยจงว่าดูอย่าเด็ดเด็ดยะที่ว่าตอนนั้นปาลูที่รู้จะเนี่ยไม่สวยดีก็รู้แล้วตัวเองเนี่ยการีมาตรวจสอบเดียนี่เด็กก้าเยียดหาเด็กก้าไอ้รู้ลงว่าเส้นหูลูไม่อะไรก้าซาดีอาพีไอ้ตัวลูกามิวดีเนี่ยนับได้กูได้เก่าเชียนอาพีกูด้วยจูบีเด็กกันนั้นจะส่งเดียพี่ตัวว่าเลยไหมแกเนี่ยนาฬิบีเบียวีเก่าอยู่เช่นนั้นยาชีบุยเรียนเนี่ยก็รู้ไอ้ลงสกับยอมมองมาเลยลูเดียกูเชิงกับบีรู้ขมเอาดูโมกาโรอุทโธดูเอตโลหามุสูดันจีเลยอะไรดีดีแต่ละกันทุกจ้าตัวบาลีไหมสิ่งที่มันมีกูจะมาเนี่ยเป็นเรื่องอะไรสมมติ